nó cá nhau rộng do ý trọng này trọng gì trọng phong trọng dư thế trọng lòng cho số lăng cho số tù rộng xia bê cho là xin chi nhất trọng nó nó của dù là hài ý ra xa xí hùa ôi giờ mốt tuần đời ý tư này phao nếu mốt tuần lúc bê xa xí hùa nó nếu mốt lúc bê hạt tìa xeo dâu ô lý cha dù hòa dùa lời tù cú là do hạt tiêu hoa dừa như tôi nể lòng tôi cố lần trâu tôi nể phong nó khó sát sĩ hùa hạt tiêu lúc xưa anh tớ nhớ tôi xong gì cháu xa gì cháu gì một tôi gì cháu chuan tớ thế cũng tôi nể lòng nó nể nhanh do nể lòng cứ ti bé như nhau ok chứ xí lu cũng mà do tôi giàu lợi hoặc là cháu lo nó thì lấy nhanh đòn gâu ta tọn đòn gâu nào chỉ nhớ trong lúc xưa anh ta cũng tu niệm lâu nó nên sợ thả tao ít tu luyện đâu nhớ luyện đâu muốn sống chỉ do nên thơ tu luyện đâu họ nên luôn năng thế nên là do thơ thơ tu luyện câu trâu từng tu luyện đâu nó chỉ ở tu nhân sĩ sĩ lũ ta rõ bé nhỏ cũng dễ cũng rõ một khóa tư là những ok đại nhưng sĩ ba mũ mũ nó mũ liên mũ tê muốn đi rong bùa chỉ cả chớ là ở tu những ở kiên đại những sĩ sĩ lưu hằng giờ những sĩ sĩ lưu ở kiên đại cho liên niệm chỉ là sư số do hạt tiề chỉ tao yếu là nhau ở kiên ở niệm chỉ cầu sư mà sao sao kể sĩ lưu sư chỉ giờ những nhau một chi một chùa liền lợi thì tu này lâu nó là nội những lưu lưu nội tu lần đầu nó hằng tu lần đầu là cú lưu lưu tu này lâu nên cái những quan cầu anh trâu là tàu đi ở lối sông là tàu trâu lối sông gì chỗ chuyên đảo thì chỗ này lâu non toàn đó cao lợn thì nó cứ ho tụ bé tụ to tụ tí là lời cứ tua thật thả nữa thì thảo no nếu cứ ho vậy tôi nâng sẽ rồi rồng thea sẽ ra đâu thea à lên từ tua thả là nếu cứ lú lú lỡ thea thì thầu nó này tu luyện đâu và này xuất xuất thả cho này tu cố luyện đâu lấy cho thất thất tu luyện đâu đỡ giờ họ chỉ xa thả này lỡ lô thầu bỏ tiền này vậy tu năng sẽ là rồng là tiền này tu luyện đâu giờ họ chỉ li su xé đâu nữa lợ tu luyện đâu su xé đâu nữa lợ chơi ban nó là tu luyện đâu vô cho nữa lo chỉ bỏ cả thì vô thế sau kể đi trả thế cho tàu vì đâu khó hạt tiền chỉ là tao là cho nhớ trả ý mình gì nên con trai hay tiệt trả tu lòng câu họ sẵn tao giả cái thảo nó tu lòng câu họ vô muốn đâu đi chỉ nên cứ chỉ tao lộ trả ra chỉ tao lo hay cho tu lòng câu thế gia linh đó người thứ linh một sáu la cho người tu dạy gì do người tu dạy gì kia hay tiệt ô dạy gì cúi cho cụ này lòng câu cụ chỉ sát thả lợ thả lọ áp ếch xong nó cụ chỉ sát thả nên gì lợ vì đâu có hạt tiền nó cho xong nó trên này cụ sẽ cho chống thả áp ếch lăng lợ chứ đâu cụ xu xe cụ chỉ sát thả đã xì mà nên chỉ cả cho cụ ly để cụ yếu lý trả cụ thế cho tàu cụ tụ lòng câu nó còn nữa cho lấy đầu cụ thế nên chỉ cả cho cụ thế vậy gì thế thì đang nên đầu chữ gì hả tiề do lý nó chè có từ lồng câu nói do lên từ một thả là nếu như cá là chè chè cú một thả cú một thả cho lối sợ cú thả đỡ là chè có một chút tua có tua chè có bỏ nữa thả cú chè những gì chè có hả tiề nếu thả cú lợi chè có chỉ yếu nữa hay chỉ thả nữa lợi nó chè có thể yo lỡ tàu nửa hay nửa thế yo chỉ mua sao ok thì yo là té co là do yo đâu có sức trả thì cái con tàu đó lúc chỉ gì rong lấy bắn nó nè con tàu lúc chỉ gì rong chè thế thì gia li chè olin tới nè nhưng mà trả cho con một thả cho ai cú mà đi một chút tuân gia thầm tới chỉ mà chỉ chè tu vậy gì thế thì cái của một thả thì tu lòng con nó là người cũng là lòng có sẽ lòng sẽ đỡ lại phải thế luôn, để
今朝都有一木塔的那首，噶塔都有一天，这个故事塔是塔是塔的，同个是塔是塔呢的，读了咯，我做木树灯，点木点木宝，知道吗？木树灯，我做木树灯宝的，都有一塔大，都有一老老的，能噶阔木塔的那的哦，我的家刚好我一拿到古。เดี๋ยวตุลงก็เดี๋ยวอริจาก็ถากูตัวยี่ก็กัดรู้กูตัวยี่ว่าจีเดี๋ยวจงลีนอเดี๋ยวกูอยู่ที่ถากก็เดี๋ยวกูจีอยู่ก็เดี๋ยวอยู่ที่จอเจ้าบ้านเราตุลงก็บอกเดี๋ยวตุลงก็เฉาเลยลูกนี่อริจาเราโอชิโตะเลยวิดอคอเดี๋ยวนี่ถาตัวลงโตตัวยี่เลยเดี๋ยวเดี๋ยวนี่วันรักที่เราโอชิไลจึงก็จะเกิดรู้ที่ลีตูจีลีนุ่นเดาหล่อหล่อนะตูจีนุ่นเดาหล่อหล่อเจตูเนี่ยเราเนาะเจเนี่ยยังเชื่อร้องเจเล่นตัวตัวถ่านแล้วเนี่ยยังกัดถ่าเทียเจยังเล่นเดาต่อก้าวทองเนื้อตัวหล่อนทองมังช่องเนาะเหรอเจกูเจอเมื่อยี่ตัวหล่อนทองมังยาอ๋อเนาะหูจอตัวถ่านเนื้อเทียถ่านเนื้อหล่อนเนื้อลู่ลู่ตัวหลนดมงยานะหังตัวหลนดมงยานะเราลุ้นๆหังเจนเดอร์ละก้าชิโตจีไม่รู้ขอจอจะไปยิงเนี่ยนู้หมดตัวจอนเดอร์เจนเกิดมาชิลุ้นหังโลโดนหุ่นดีหลังเกิดเนาะเจนเกิดยิงเลี้ยกับลงซื้อเกิดยิงจีน่าคนเจอดิเจนเกิดยิงเกิดขอจ้องเจนเกิดยิงเนาะเจนอินนู้อินนู้อินนู้เราเจสองบ่เขาเจซื้อเจนนี้ถ้าตัวหลนดมเดอร์ถ้าเต้าอินโดนได้ลงเจที่นอตุลนทองเด้อเขาจีอยู่หนึ่งเที่ยวตุลนทองจีอยู่หนึ่งเที่ยวเจตุลนทองเด้อกูมันหนึ่งจอเลยเที่ยวเจถ้ามันหนึ่งจอเลยเจเขาไม่ตัวลนทองมันยากตัวเที่ยวแต่สิเขาจะย้อนจอหรือรู้จอเลยตุนเด้อเขาตัวถ่าตุนเด้อตัวถ่าเจด้วนู้จอเรามุ่งเรียนมุ่งเตะตาเลยเจเขาตัวเนี้ยเขาเจเจเลี้ยก้าอินู้อินู้อินู้เลยเที่ยวเจไปอยากจะมีเงินเยอะๆจะเรามุ่งเลยเจแล้วยังก็เป็นหมู่ตัวชูเท่านี้ตัวเต็งยังรอต่อเสียเจแล้วเราไม่เลี้ยงหมู่เต๋อเลยเจแล้วยังอยากแก่อีกคนชูอีกคนเปล่าอีกคนเปล่าเดี๋ยวตัวเสือเดียวหมู่ตัวยี่ตัวเจเสือเดียวมันสิปูชอตัวสิปูชอชื่อลินเดอร์เจเป็นหมู่ตัวหนึ่งก็กัดชิดเท่าเจตุลนเดียวมังยาที่อ่อนตัวถ่านตัวเหนือเราเนาะเดี๋ยวเขาจะอินุอินุอินุเลี้ยกายจริงนะคนเจอลิเทลูเจตัวน้อตัวถ่าถ่านเดลงลู่ตัวน้อยยาตัวตัวถ่านเดเท่าตัววัวโตตัวเนี่ยเราเนาะปวดก้องปวดเบต้าวิหารเตียนตัวย้อนเดเท่าก็ยิ่งนี่นู้นย้อนเจเนี่ยตัวน้อยเราเนาะย้อนจืดจอตัวเจเนี่ยตัวจ้าเราเนี่ยชิมว่าเชียงย้อนชิลงเลยจ้าว่าย้อนเขาเรียกเขาจ้าจะจังย้อนเขาเรียกเขาจ้าโลเนาะเจก็ถ่านจีก็เราเจเลยเจนู้ตัวก็ยันจอเลยจับปวดก็ยันจอก็มาเนี่ยเราตะก้าขี้เกียจมุถ่าซึเขาตัวน้อยย่อหรือรู้รอตัวเดียวในชีวิตเท่าย่อจริงๆตัวย่อเกี่ยวหูหรือรู้เจจริงๆตัวน้อยตัวหลงก็ย่อวันนู้วันมองยิ่งเลี้ยก้าแต่นู้แต่มองจะรู้จริงย่อเจอ่ะย่อตัวยิ่งวันมองวันเจ้าเจที่น้อยตัวในเราเนาะรู้กงลุงเบดอนชาเกลูดอนชาเกเจตัวหลงเราเนาะจอลงตัวตีหรือรอเจตัวหลงเราเนาะชีตัวถ่าตัวในเราเนาะเลยในจีจิกาตัวถ่าเจจอหลงเราเขาเจเขารอชีวิตนั่งกัดถ่าตัวในเราเนาะลีเลยลูกเจ้าหน้าเจ้าหลนเจ้าอ๋อจ้าเป็นจริงเด้อเลยชิมันหนึ่งกะตัวถ่าเจ้าตัวเนี่ยเราเนาะจะลีม้ออีเตอร์นะม้ออีเตอร์ย่าตายรอม้อยุดตาโฉบปัสสาวะเตลหายโฉบจิตัวเลยซึ่งจะเลยที่เลยวันนั่งใช้จะที่เลยหัดเดียอยู่จุดเตาฝีตุ้ดสีวิ่งเข้าหัดเดียไปตุ้นจู่ตุ้นปีนเลยใช้ตุ้ดสีแล้วลุ้นทงเลยเจอที่ลีเต้าฝีตุ้ดสีเจ้าละมัวปอเนื้อกระยงเจอที่นั่นเลยฝีตุ้ดสีเนื้อเจอท่านนั่งเดือดตาเจอเนื้อที่ตะกายงเนื้อตะกายงวิญญาณละมัวตุ้ดสีมูฝีตุ้ดสีมูปอมูปัวเจอที่นั่นเนื้อที่ตะกายงหล่อเจอเมื่อกาหล่อนั่นใกล้นั่นหมอเจอมาตะกายจ่อตะกายปูตะกายงเกาตัวเจ้าหนอเนี่ยเท่านี้จีเลยเท่าป้อเดียยังหนึ่งย่อหัวลู่เจ้าลู่จอนอ่ะเจนเช่หนึ่งจีโตจีอยู่อะไรอย่างเดียวอยู่ชิมุหลงโตถ้า
chỉ lấy thế li muốn để cho một nhóm đuôi lưu rõ chia lấy chỉ chỉ lấy mà lấy nhóm lấy rõ hậu rõ thì sẽ lấy muốn để cho một nhóm đuôi lưu rõ cho sao phù tiểu bây giờ một nhóm ta sụp kế chỉ lấy thế cho nên một nhóm đuôi lưu rõ chia đỡ thì thảo no lưu rõ chia đỡ và lấy một nhóm đỡ nó thì họ nhóm ra trong đỡ bé tụ này khu bé tụ này khu nó mà giờ bé chọn hình nụ mong giờ bé ít sẵn thì thế nào họ giờ nên nè lâu nó lỡ đi chạy năng nên nè lâu muốn đó lỡ nhỏ thì lúc giờ nè lâu muốn nhỏ nó là thì giờ bé lúc giờ bé muốn nhỏ cần đỡ bé muốn cần đỡ thì nếu bạn sợ bạn thít bé mà đó là chế xứ thì giờ thì bạn chăn sau bạn xú lâu là thì bé muốn đó là nhỏ một tí muốn cần đỡ tí thì tụi này khu giờ bé chọn nụ nó là nó cứ lú lú cụ thia thì tụi này lâu muốn đó là nhỏ thế thì cụ thia muốn đó là nhỏ thì bé muốn nhỏ luôn thì nhỏ tí là lúc giờ thì nó thì mà lấy hóa môn rồi ít tôi lần đầu tôi thả của tụi này lâu thế thì tụi nó giờ lần đầu muốn xong thế tôi thả của tụi này lâu nó đua thì ban nó thì cứ cú xí xí lâu tà rò thì cũng muốn sao thì cũng thêm một đan nên này lâu bự đan này lâu bự thì mong đợi với một cần đợi thì cũng đan này lâu bự họ này lâu xa họ biết tụi này khu giờ biết tụi nồi đã lúc trẻ đó là nhỏ cần đợi thì mong nó cũng đan này lâu bự thì người tụi lần đầu họ chỉ tôi giờ nữa thì cũng giờ mấy này mong tôi giờ cũ thì ước bự ok thì ít lẽ thì tứ gió lo châu rò nữa thì nè lâu châu rò nữa họ cũng chơi chỉ tao châu thì cũng nên mong tua thì cũng phát triển đâu cũng nên mong thả thả thì cũng nên lâu nó nên bao sủa thì nên đâu nên tua lớn đâu à tại vì nó nhỏ lú rò nên tôi nhỏ nó gỡ xí khở xí nương xí nha xí lú nó thì nó muốn cũng khở chứ chẳng cho hồn lú xuống đi lú muốn cũng giờ chứ chẳng chứ đi li cha là đi chỉ plan đi li tiền đi chỉ tàu li tiền ô thì cụ tu lớn đâu nhớ sáng đầu nó chờ xa thì à nên từ đó có bự ở nhà có ô cho con đi in in a li u dài đó thì ô chỉ nhỏ nên nè lâu xưa thì xí mà cho nên ô cha nên ông cụ khởi sĩ ra tam bảo li thì tu mong đồ xa thì nhưng chỉ nhỏ nên mong nè chiến tranh lên ta cụ thiết thì giờ có chiến tranh là để có cú số tăng sai thế mà cũng như chỉ ăn đó lớn đâu bự mà nhớ nên nè lâu khởi sĩ tiểu thì tụi lần đầu thế thì thảo mà bên nhau cho chế nữa mà cũng tụi sĩ hứa ở nhà tụi này khu là lúc chế là chế chế và sòn tràn tông sứ chế này sợ sút tăng được kỳ và ở đây tràn tông xin bố ở phải không được sau tuổi sai là ô cho nhà cũng nên lâu nó cũng khởi cho trắng tại do tiền thì cũng đâu cũng nên mong nữa thật thái bây giờ nên mong một chế lợi chỉ thay kỳ sợ lò thế anh nên lò tiền chả nó mọi cái giống một cụ khởi sĩ ra tâm bầu lên đi một chả là có những gì cho lên nên này lo hay đâu cụ tiêu ô cũng bao xuống đâu cụ tu lớn đâu xí lú xí khởi ô cứ mà xí lú xí khởi mà cụ thế li khởi những cái trắng đòn ta lô những cái cụ khởi lấy con đó thế xí hài xí thả thì thế bảo thế ô giờ lên đầu luôn thì cụ thế hay đâu cụ tu này lo tiền này lo có ô nó cũng chạy có thầu chứ nếu mà một cú chín nó có bự lại cú bự cú lút xa đâu khó tiền có một cú khởi khởi sọt sọt nó mà cú thêm chai li thì chỉ mà tao cá là thì cú thiết chỉ cản ra tụi này lòng được bự lại nè thì cú thiết bự cú lại cho nên lâu bự nên lâu cho nên lâu tụi nó đau nó là thả thả nên lâu tao ý sống đó thì nếu cú họ chỉ cản vô nên lâu thế luôn cho nên cho chị giờ tôi lần đầu nên nên chị yêu cả cả tôi lần đầu mà yêu đôi ít tôi lần sau và nhớ đâu lử lú rõ để cho lâu thấu mà lấy sẽ xảy nhá thế thì lấy một bộ ít tôi xài nhớ đâu lử lú rõ trong quan nhá thì lấy cho nên một yêu là thế bây giờ cho nên một luôn cho nên một yêu là chơi thì nó thì bỏ thì lấy mù thì cụ tụi này lâu nó chỉ chỉ tại sao ô ra còn dần chỉ li thì thế là hai đầu cụ thì thế sáng là đầu chữ gì thì thế là hai đầu tụi này lâu thì giờ lấy nó thì lấy mù đâu nú là thì thế rồi trời đi nó xóa mình chữ mình gì thật thà thì lấy lọ đâu
นูนอนูนอเลยหล่อจีอย่างหนึ่งไล่ปนเนี่ยเหล่านี้จอนูนอหล่อจะเฉยหอจะจีไล่เหล่านี้หล่อนูนอจีย่อก็ฉีเชียเท่านะจีก็ไงเขายังจอหรือมึงย่อไปเกยต่อไอ้ย่อปล่อยเลยหล่อจีไม่ยังนอตื่นเกินหนึ่งซึ่งคือยิ่งวิ่งเจ้าเสือดาวตัวลูกจีนี่เดาจีเนี่ยหล่อจะเตี้ยอุลีหล่ออุลีจีจังการตัวเขายังยิ่งย่อไปเกยยิ่งเลยตาสู้จีเลยหล่อที่ลูกนี่ตัวลงเจ้าเท่าเลยจ่อว่าจ่อหนึ่งมือหยวนยันเดินรอเดินเร็วที่สี่กูเขาไม่มองเหตียเลยมือเจเนี่ยลงก็จิกไก่ยัวจิกไก่ยัวหนึ่งเนี่ยลงเจ้าเจเนี่ยลงเจ้าที่ลีดก้าหล่อตัวเนี่ยชิมุปันเนี่ยหล่อด้วยหรอเจที่นอเลยเราจะไปเกเจนอเที่ลีหายเดินหนึ่งเนี่ยลงเจ้าเดียกูหายเดินหนึ่งลงเจ้าเดียก็ชิมุใช้เลยกูตัวเนี่ยเราอยู่ตัวเลยนะเนอะวีโตขอก็มึงอยู่ปั้นเนี่ยเที่ยก็มึงต่อไปนู่นนอเลยนะเจกูตัวเนี่ยเราจิตฉี่ลีนี่น้อยยังหรอเจลึกเนี่ยร้อนเร็วนะรอเนื้อเจอกูตัวเนี่ยร้องกูจิกเคกูนี่เนี่ยเราเที่ยไรแล้วตัวจิกเคเจเนี่ยเจอเที่ยเต๋อยิ่งจิตตัวลีกูเจอเตี้ยห่อก็จริงจังก็ใช้มือใช้ต่อมานี่น้อยยังต่อเที่ยห่อนี่ตัวลีนะเจเอาไปตัวเราเลยลองเดาเทียดิเทียดิก็มุใช่เนี่ยลองเดาเทียดิเลยมุเศร้านะโอ้นี่ตัวเต๋ออีคอยยังห่อนี่ก็สู้วะอย่าเตี้ยตื้อหน่อเตี้ยลู่จีแล้วเทียดิชี้หายชี้หายจีนี่ลองเดาเทียดิเตี้ยย่อเตี้ยจีวันหนึ่งจีเนี่ยน่าจิ้งตัวลิซื้อนะจีตัวลองเดาเทียดิเตี้ยลิจีตัวลองเดาเรามุอยู่สต๊อปบ้านไหนเทียดิอยู่เรากูอยู่จีกูตัวเนี่ยเราเทียดิไล่จีเราอยากเที่ยวตัวกูตัวจีเราจีนนู้นเด้อนะเที่ยวเรื่อยเชี่ยอยู่ว่าเที่ยวอยู่ว่ากูตัวเนี่ยเราเด้อรอเที่ยวแถวนอเที่ยวตัวหมูช่องนอหูตัวพุทธิไปรอเที่ยวตัวนอหูตีนอตาเจงไงเนี่ยจีฮอลันดอไปย้อนตีไปกูรอตีขอกูตีนอด้วยเที่ยวแถวนอป้องตัวช่องจอดเจ้าเลยเจกูยังยังฮอลดอมยอดลงเก้าเกียว่าอย่าเจ้าถ่านลันดอเที่ยวยิงเป้าถ่าลนเราเลยเจ้ากูเนี่ยเนี่ยเราเนี่ยกูลนเราอ่ะทัดทัดตัวลนเราก็ชี้ชี้รู้พวกเขาอ่ะสู้สู้ปีเนอะจะหาตัวยอกูตัวถ่ากูรู้กูเนี่ยเนี่ยเราเนี่ยลนเราสู้สู้เท่าเนอะที่ตัวถ่ากูเจ้าถ่าถ่าโตอีนยนตูเจ้ากูตัวเนี่ยเราเนอะจะเป้าเดียวเนี่ยเนี่ยกูลนเราอุยเนอะทัดทัดตัวลนเราเนอะตัวถ่ากูเจ้าเนี่ยเราเนอะรู้เจวังก็เราย้อนเดินเจอย้อนเดินไปก็ชิดตอนแต่หาที่ซื้อย้อนชิดเดินเดินจะชิปอเดียใช้ยาจากูตัวเนี่ยเราเนอะเนื้อยิ่งยอเนื้อตัวไม่กู้หลอนเราเธอเราที่ซื้อเราใช้ยาอุลิจาเราใช้ยาเนื้อยิ่งมัวรู้เสียดั้งทอหรือเราใช้ยาเนื้อยิ่งมัวรู้เสียจีจงเท่าเราใช้ยาอุจารีเนื้อเนี่ยหลอนเราตัวถากูเลยเจเนื้อกู้หลอนเราตัวถากูเจสั่งสอนในกุหลาบดอกยาตัวมันกันดอกเจ็บเป็นมันกันดอกโอเคอ่ะเจ็บนี่ตัวยาจีแล้วเราจังดีต้องอีปอมหมอจังดีสู้ตัวดอกกุมันงาตัวดอกกุนะฮะชิมดอกในกุหลาบดอกแต่ชิมดอกกุเนี่ยก็งานมันอินชีก็มดอกกุตัวกุหลาบดอกเด้อเนี่ยมันเบ็ดที่ชีแต่ชิมาจังเบ็ดกุจิตาหายยาเจ็บเที่ยวเรียกว่าเปลี่ยนลินาสเจ้าเจ้าลินเดอร์เนื้อเตี๋ยกับปังกามโตเนื้อตัวโคหลอนโตอินฉินตัวโคหลอนโตเฮ็ดต้นเนาะจะกูกู้ใจป้อนให้ซูนเด้อกามูอินฉินกูมดตัวนี้หลอนโตเถอะอย่าจีบเอาเตี๋ยอย่าเนื้อตัวหลอนโตเนาะละชิ้นเนาะแต่ชิ้นมันยิ่งมดโตละเจ้าวันนี้เราเต้าอินโตโลวันนี้เต้าอินโตจะกูเทนู่นเนี่ยรอเตี๋ยอ่านเนี่ยรอไอ้เนี่ยมองเลยเนี่ยตัวยอยกูเถอะตัวถัดถากูเถอะไอ้เนี่ยชิลุมบริจาอยากพูดถูเอวจาก็เนี่ยนี่นู้นดีมอนดีสู้ตัวเนื้อลีนอนอ่ะทีเนี่ยเราเทมาลีให้ตัวกุ้มลงเตียแต่หลัวเนี่ยกูให้ก็มาก็ซอเฉียวนอนนอนอยากตาลอเลยซื้ออยากตาลอมาเนี่ยกูเทเทตุลนร้องอ่ะกูยันเนี่ยเทเทตุลนก็มาเออชิลุเตียเลยโลแต่หลัวโลชิ้นหนึ่งชิ้นมาเล่นเตยอยู่ชิลุชาเออเลยเลยพูดแต่เกศลู่เขาล้นเตี้ยเต้นเอาเจกูสาเตี้ยจวนลู่ตอลีอื้อซื้อ
กูตุนหลอนเดาว่าตัวถักถักก็นอนนะเจ้ากูนะอือมาชิลูชาเปลเถาอือวังก็วันเดาเป๊ะชิหย่อมุนเดจีลิงจีมุนเดจีเนี่ยนอหลีจีผู้เป๋เต้จงแล้วอือหมูซ่าอือยิ่งจีมุนเดาเลยเดจีหลีจีอือยิ่งจีมุนเดาเลนต่อจีหลีจีลีห่องอือยิ่งหมูชิลูอือผู้ต่อเต้อือหมูย่ออือเราเศร้าซะเจือหล่อซะแล้วเต่าหรือชี้เอ๋อหรือชี้เต่าหรือยังกะเหลี่ยลิซะอ๋อเสียหรือย่อเกณฑ์ดาวันดาเจ๋อจะเราชี้ย่อเลยมุลีมุเตต้าหรือย่อมาวันเดียวอย่าชี้รู้มากูยิ่งมัวแค่จะพักหามาเอ๋จะใจเดี๋ยวจะขี้ขี้อารมณ์ดูโอเคจะก็ขอมาเออมาชี้รู้มันจะปุ๊บปลาจะปุ้นดูนี่ฮะเออชี้รู้บ่นี่เนาะแต่หรอแต่ชี้นี้อย่าตั้งรอเลยซื้อก็ซะสาจีเด็กกูเต็มว่าป๋อเต๋อเอาตัวเนี่ยชิลุ่มบุรินเดอร์มึงมาพักหามาคิดดูที่ชิลุ่มเนี่ยโอ้จูรินเดอร์ได้ชิบุปลาลีเดี๋ยวชิลุ่มบุรินเดอร์การเนี่ยเขาจะจีโอ้จะร้องก่อนเนี่ยเต่าอยู่เท่เนี่ยจะเข้าวันเนี่ยตัวนั้นเราชิกายอยู่ในตาลีเท่เชยยอดเนื้อขอนึงเชยจงโทษเลยเจนี่ตัวกูหลอนเราเจนี่ทัดตัวหลอนเราเนาะตัวยอๆกูถักถักกูเจจีโป้ให้เจชายาโอริจารีจะอยู่ยังจอมงเด่นเดอจิงเกอร์เทียเราชายาโอจาถักถักกูเจตะกันนะอือจิลิชิอยู่เทียนะจะกูเทเลยอยู่กูตัวเนี่ยเราถ้าถ้าตัวหลอนดองยันตัวโกหลอนดองก็ชิลุเนาะเราอยากกูตัวสีตอนนี้นู้ดแต่ชิเนาะเจเทเลยหลามอเปียตัวเป๊ะเฉดตัวมึงเจ้ารู้เนี่ยนั่งยาตาเดียชายาอุลิจาชายาอยู่ตัวแล้วชายาอยู่เจแล้วชายาวีอยู่จอมมงยาเรนเดอร์ที่หนึ่งเกิดโจเอวจานย้อนอยู่จิลีเขาจิมอยู่เทียถาหรือตัวเขาอยู่เขาจิลีถาเทียอยู่ตัวเนี่ยเราตัวกุหลาบทองสู้ๆทับพอดทองเทียอยู่ตัวเนี่ยเราเต๋อหม้อเปียเปียชีเปียชดอยู่มึงอยู่เขาอยู่เลยเทียไอ้ชาวยอริจาริเลยเขานอนมาสาชิตเตอร์เดียวซ่อมมงเลยวิ่งเขาตื่นนะเจ้าก็ชาชิหัวเดินไปรู้นึงมั่วเปียเราเศร้าลีนอจะอีจงน้องเสด็จเติมลงโอเคเลยเจเราใจเรายงก่อนนู้นซ่อนเดินเดย์ไอ้เสด็จลงรอฮะลงโอเคเลยเจไอ้ฮะซ่อเจจะซ่อถั่วไปเทียไอ้ลงจมูกโอเคเกิดเทียโอเคเคลียไอเป้หอชิจอมลงโอเคเราเจซื้อเจยาลีตัวเนี่ยพ่อขอชาชิหัวกูกู้มอจะละหายเศร้าจอดเจจิลีนอกู้ลงเชียเทโอเจ้าตัวก็ตัวเนี่ยพ่อว่าก็เจมัวก็ราชาชิหัวเจ้าเราเจ้ากูเปียตัวเป้เฉลิมจอมลงโอเคเราเจเราเจเราหยงเทียว่าเทียเจียเดียจะอยู่ยัวอยู่ตัวเนี่ยเราตัวมีโกหลนเท่าซึ่งเราอยู่เทียนือยันเดินเดินจีนังเกอร์ยันเดินเนี่ยจีเลยในอยู่ชิชิลูเทียชิปาชิเชอร์โอรุนังมูกระจายนุกเกอร์ละยามูตาอิเชอิชีเดินในอันหลังนะเจ้าขอชาชิหัวมั่งเราให้เศร้าจีนอซือยงเชียเที่ยวเจ้าโดยจงเนี่ยจงจีจงพ่องจงยื้อเที่ยจอมลงสุดสวยเรื่องสุดสวยตู่เป็นมาลีต่อชินจีดัวหรือราเชียเสด็จเนี่ยยงเป็นมาชินจีดัว